అరే చిచ్చా, నా ఆటో అడుగు భాగం బాటం అయితే బాగా ఖరాబ్ అయిపోయింది. ఈ ఆటో ఊగుతాను కదా, ఉయ్యాలు ఊగినట్టు ఊగుతాను. దీన్ని ఎట్లయినా వెల్డింగ్ చేయించాలనుకున్నా. గ్యాస్ వెల్డింగ్ చేయించామంటే జర పైసలు లేవు చేతులు. ఇక మన దగ్గర ఉన్నది కరెంటు వెల్డింగ్. దీంతో ఏమైనా ప్రయత్నం చేద్దామని అయితే వెల్డింగ్ చేస్తూ ఉంటే రేకు పత్లా ఉండడం వల్ల ఏడికాడి పొక్కలు పడుతుంది బాబా. సరే ఎట్లయితే అట్లా దీన్ని మనమే చేయాలని అయితే మైండ్లో ఉంది. ప్రయత్నం చేద్దాం.